พร้อมกินแล้วค่ะ ก๋วยเตี๋ยวลูกชิ้นหมูค่ะ มาค่ะทุกคนค่ะ มาซดด้วยกันค่ะ สวัสดีค่ะทุกคนค่ะ จูนมากวางแล้วจ้า ตอนนี้ 4 โมงแลงค่ะ จูนอยากกินก๋วยเตี๋ยว ฝนมันตกเมิดมื้อค่ะ อึมครึมมันหนาว ได้ซดอีหยังฮ้อนๆ ก็คือสิแซ่บจ้ะ มาพี่น้องมา The time now 4 p.m. I'm going to have pork noodle soup. Come join me. Today raining whole day. Come, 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 come. มาค่ะ บัดทีนี้จูนสิลุยค่ะ กระดูกหมูก็เปื่อยดี มื้อนี้จูนบ่อยากใส่อันลูกชิ้นหลาย ปรุงเรียบร้อยค่ะ ตามเคยพี่น้อง ก็สิฮู้อยู่จ้าว่าจูนมักปรุงแบบใดเนาะค่ะเนาะ มาค่ะมา อ่ะ เอากระดูกไปตรงนู้นก่อน เสียงคอปเตอร์ ก็เอียง รู้ไหมคะว่าจูนลืมอะไร พริกไทย แป๊บนึงค่ะ มาต่อค่ะ ขาดได้ยังไงพริกไทยของแซ่บ ของมักของเจ้าของ มักหลายใส่หลายพี่น้อง จูนมักค่ะ อย่าจามเด้อ เพราะว่าฝุ่นมันสิขึ้นจมูกเนาะค่ะเนาะ มาทีเนี้ย โอ้ย นางงามกว่าจะได้กิน ลีลาหลาย อีกะเลิงเอ้ยว่ะ มาค่ะ พอใส่พริกไทยเข้าไปแล้วหอม บักพริกมีฮอดพริกกะเหรี่ยง แต่จูนกลัวจะเผ็ดเกิน เลยกินบักพริกสเปนนี่แหละค่ะ อันบักพริกนี่ก็เผ็ด แต่ว่าเผ็ดน้อยกว่าพริกกะเหรี่ยงเฮา จิ๊นหมู จิ๊นหมู ถั่วแขก มื้อนี้วันพฤหัส เด็กน้อยมากินข้าวเที่ยง กินเรียบร้อยแล้วค่ะ จูนเฮ็ดพาสต้าให้ เตรียมให้กินเรียบร้อย จูนยังมากินของเจ้าของค่ะ เอากะเหรี่ยงน้อยๆ จักเม็ดกันค่ะ เพิ่มความหอมให้เจ้าของก่อน เพราะกับพริกกะเหรี่ยงมันสิเผ็ดหอมของเฮาเนาะค่ะเนาะ ของคนเฮา ของไทยเฮา เปื่อยดีครับ กระดูกหมู มาลวกกระสุนค่ะ กินกับจูนต้องลวกกระสุนค่ะพี่น้อง เส้นจูนมักแบบนี้ค่ะ ออกสิคล้ายๆ ว่า อันนี้เขาเอิ้นหยังก่อน อืดจักหน่อยไหมค่ะ จูนมักๆ เส้นแบบนี้ จูนใส่เส้นก๋วยเตี๋ยวแห้งของเวียดนามค่ะ ยี่ห้อไผ่สามต้น ถือว่ามันแซ่บดี เอากะเหรี่ยงอีกก่อน มื้ออื่นเด็กน้อยก็มานอนนำค่ะ มื้อนี้บ่นอน กินข้าวแลงกับเมียนอนนำแม่ มานอนฮอดวันอาทิตย์ แล้วก็ย่างไปส่ง กะหล่ำมันหวาน กินกับซีอิ๊วขาวคือของคนญี่ปุ่นก็แซ่บค่ะ แช่กะหล่ำฝานๆ ในตู้เย็น ให้มันเย็นๆ กรอบๆ แล้วเอาออกมากินค่ะ จิ้มกับซีอิ๊วขาว ของคนจีน เอ้ย ของคนญี่ปุ่น แซ่บเลยค่ะแบบนั้น โชคดี อยู่นี่ลูกชิ้นหมูของร้านจีนแซ่บ จูนบ่ต้องเฮ็ดเอง ซื้อกิน ก็เดี๋ยวมื้อหน้าสิเฮ็ดหมูยอค่ะ เพราะอยู่นี่บ่มีหมูยอ ขอโทษด้วยจ้ะทุกคนค่ะ คลิปของจูนก็เป็นคลิปกินไปเว้าไปเนาะค่ะเนาะ เว้าสารทุกข์สุกดิบ เว้าเรื่องนั่นเรื่องนี้ บ่เน้นเรียกยอดวิวไหมคะ บ่เน้นเรื่องแบบนั้น มันคือผลพลอยได้ค่ะ มียอดวิว มีคนที่เพิ่นมักสไตล์เฮา เขามาเว้านำกัน เห็นไหมจ๊ะ ส่วนกัน ไผมักคลิปที่กินโชว์ก็มีหลายคลิป จูนก็เบิ่งค่ะ หลายคลิปคือกัน ก็ไปเบิ่งตามนั้นโลดจ้ะเนาะ ไผมักสไตล์จูนกินไปเว้าไป เว้านัวหัวม่วนกันไป เว้าเรื่องนั้นเรื่องนี้ไป แล้วอีกอย่าง ไลฟ์สไตล์ของจูนอยู่สเปน บ่มีหยังหลายพี่น้อง จูนบ่มีงานเฮ็ด ก็บ่มีได้สิเฮ็ดหยังหลาย ออกไปเก็บของป่าก็ไปมาแล้ว ไผ าไปกินข้าวป่าเข้าไปมาแล้วนะคะเนาะ แล้วแฟนจูนก็บ่ได้ว่าสิมามีส่วนร่วมเฮ็ดนำหลายแหมค่ะ ลาวก็มีงานมีการของลาวเฮ็ด อันนี้เฮาเป็น เห็นจูนมักเฮ็ดอัดคลิป เฮ็ดของกิน ลาวก็อยากให้เฮ็ด บ่ให้เบื่อ จักแป๊บก่อนเนาะค่ะเนาะ อีกแล้วค่ะ แป๊บที่สองค่ะ มาต่อจ้ะพี่น้องค่ะ มาดามหลายแป๊บตัวซะนี่ คือจูนกินนั่น กินพวกกับข้าวกับปลาจั่งซี้ จูนก็สิกินส่ำที่จูนกินได้เนาะค่ะเนาะ จูนสิบ่เฮ็ดหลาย หมายถึงว่าเฮ็ดหลายอยู่ แต่ว่าตอนกินก็กินส่ำที่เฮากินได้ ขนมจีนเส้นจั่งซี้ จูนก็เอาใส่ส่ำที่จูนกินได้ สิบ่ฝืนกินหลาย เพราะอยากอัดแล้วมันได้ยอดวิวไหมค่ะ จูนสิบ่เฮ็ดแบบนั้น พริกออกฤทธิ์ กินส่ำที่ท้องเฮารับไหวเนาะจ้ะทุกคนค่ะ จูนก็ 40 แล้ว จูนเฒ่าแล้ว มันลดลงยากค่ะ จูนเห็นหลายคนแล้ว กินแล้วลดยาก แล้วเพิ่นก็สิมีแต่ไข่ออก ไข่ออกเรื่อยๆ นะคะ บ่ว่าสิเป็นแม่ญิงผู้ชาย จูนต้องบอกว่า คันกินแล้วอะ สักพักจูนอยากไปย่าง ย่างย่อยไหมจ๊ะ พี่น้องคะ มันจั่งสิบ่อืดเจ้าของ แซ่บ เหลือแต่น้ำกับอันกระดูก จูนบ่ทิ้งเด้อค่ะ มื้อแลงจูนสิซดอีกค่ะ ต้มใหม่แล้วก็ซดแต่น้ำนี่แหละ กระดูกเปื่อยดีค่ะ โอเคค่ะพี่น้อง ทักทายกันส่ำนี่เนาะค่ะเนาะ เดี๋ยวมื้อหน้าเฮาจั่งพ้อกันใหม่ค่ะ เดี๋ยวเบิ่งก่อนว่าสิกินอีหยังค่ะ คลิปนี้ขอลาไปก่อนค่ะ บ๊ายบายค่ะ